అయితే నాకు మీషో నుంచి ఆర్డర్ వచ్చింది. ఈ ఆర్డర్లో చూడండి ఏమొచ్చిందో, ఎలక్ట్రికల్ క్రిటికల్ వచ్చింది. నాకు ఇది 470 పడింది. 470లో నుంచి డిస్కౌంట్ పోయి 430కి వచ్చింది మనకి. ఇది అందరింటిలో ఉంటుంది. నాకు ఇది మీషో నుంచి లోకి ఎంటర్ప్రైజెస్ నుంచి వచ్చింది. ఇది ఓపెన్ చేయమా, అందరికీ యూజ్ ఉంటుంది. ఆల్రెడీ అందరూ వాడుతున్నారేమో బహుశా, నాకు తెలియదు. ఇది కరెంట్ అది. ఇందు మీద మనం ఇది పెడితే చూడండి, ఇక్కడ ఇలా ఉంది కదా, ఇదిగోండి ఇక్కడ ఇలా ఉంది. ఇది మనం దీనికి ఇది చేయాలి, యాడ్ చేస్తే ఇలా పడుతుంది చూడండి. ఇది ఇలా ఉంటుంది. ఇదిగోండి ఆన్ ఆఫ్ బటన్. మనకి క్యాప్ తీయాలంటే ఇవ్వండి, ఇలా ప్లస్ చేసైనా తీయచ్చు. యాక్చువల్లీ ఇలా ఓపెన్ ఉంటుంది, ఇలా ప్లస్ చేస్తే ఇలా వస్తుంది. ఇందులో మనం హాట్ వాటర్, ఇంకా మిల్క్, ఇంకా కాఫీ, టీ ఏదైనా వేడి చేసుకోవచ్చు. చూసారా, పడిపోయింది, లాక్ పడిపోయింది. ఇది ప్లస్ చేసి ఇలా తీ. మీ అందరింట్లో ఉంటుందని తెలుసు, అయినా యూజ్గా ఉంటుందని చెప్పేసి వీడియో అయితే నేను తీస్తున్నాను. నా వీడియోస్ మీకు నచ్చితే లైక్ అండ్ సబ్స్క్రైబ్ చేయండి.